正正因為見識過呢種天生嘅強者氣場，多年之後，王晶先至千方百計咁向華強出山。自尊無上，你來替我演一個賭場的大亨吧，本色出演你就是大亨。當年王晶揾向華強客串，佢第一個反應係打咩？他說我不會演戲，你知道的。點知導演王晶話我就係要你嘅木獨，你演龍武不行啦。我說沒對白，這個人不講話的，武功很高，就是你。向華強以為自己搭膊頭幫下朋友，點知因為佢嗰種由靈魂深處散發出嚟嘅面癱，唔得，我笑得好難睇嘅。竟然令到龍五呢個角色紅到爆燈。在一家成都最有名的一家餐廳 ，Richard Gere 剛好在我旁邊，一起走進去，我就以為大家都衝着他來的，結果全部是找龍五拍照啊、簽名啊。最諷刺係咩？1993年，向華強竟然憑住《南江傳》提名金像獎最佳男主角。提名最佳男主角包括向華強《南江傳之反飛組風雲》。佢開頭以為大會整蠱佢，金像獎係個提名有佢喎，佢話咁大整蠱嘅，邊個整蠱我啊？咁樣點可能啫？咁樣頒獎禮當晚，連坐喺佢後邊嘅張國榮都忍唔住。金像獎嗰日啦，你知啦，哥哥啦，咁佢坐喺後邊，因為佢冇得提，其實真正男主角係佢啊嘛，哥哥就一路引我度，老細大細啊，撞馬。30年後，梁朝偉喺電影《風再起時》演同一個角色都攞唔到提名，呢種無心插柳柳成蔭嘅運氣，正正係佢個仔向佐一世都恨唔到嘅。就這個角色紅了，以前拍戲都不紅，所以做人呢就是想不到。向華強點解唔使做戲都有嗰種不露自威嘅氣場？要講向華強，一定要由佢老豆向前講起。